코골이를 멈추는 방법. 코골이는 수면을 방해하는 짜증나는 소리 때문에 코를 고는 사람뿐만 아니라 그 사람과 한 침대나 근처에서 자는 사람 모두에게 큰 문제이다. 코 고는 소리는 코와 입을 통하는 공기의 자유로운 흐름을 무언가가 막을 때 나는데, 수면 중에 약 10초 동안 숨을 잠깐이나 내내 멈추는 수면무호흡증의 증상일 수도 있다. 코골이는 비록 건강상의 질환으로 여겨지지는 않지만 수면을 방해할 수 있으며 몸 어딘가에 문제가 있다는 신호일 수도 있다. 이 때문에 자주 코를 곤다면 의사의 진단을 받을 것을 권하며, 그렇지 않을 경우에는 코골이를 멈추고 수면을 개선할 수 있는 자연요법들을 시도해보자. 코는 왜 고는 것일까? 코골이는 과도한 음주, 비만, 감기, 알러지, 코막힘과 관련된 다른 질환, 임신 후기, 고개형, 영양결핍 등의 결과일 수 있다. 코골이 어떻게 치료할까? 코골이를 위한 다양한 비법과 치료법들이 있으므로 관심을 가지고 시도해보자. 술과 진정제를 피할 것. 다른 진정제들처럼 과도한 음주도 중추신경계, 횡격막 근육, 턱을 이완하여 코를 골 가능성을 높인다. 과체중과 비만을 조심할 것. 과체중이나 비만인 사람의 경우 체중을 감량하기 위해 건강한 식생활, 운동 및 다른 방법들을 활용해야 한다. 과체중이나 비만은 호흡기를 압박해 숨을 쉬기가 어렵게 만들기 때문에 코를 고는 가장 흔한 이유 중 하나이다. 알러지를 치료할 것. 알러지가 있는 사람도 코를 골기가 쉬우므로 코막힘 해소제나 항히스타민제를 사용해 알러지를 치료할 것을 권한다. 또한 가구, 카페트, 커튼 등에 먼지가 쌓이면 알러지를 악화시키므로 먼지가 쌓이지 않게 해야 한다. 옆으로 누워서 잘 것. 누워서 자는 사람은 코를 더 많이 고는 것으로 많은 연구 결과에서 밝혔으며, 이 때문에 옆으로 잘 것을 권한다. 이에 익숙해지기 위해서 좋은 방법은 테니스공을 양말에 넣어 침대에 놓아 불편함 때문에 옆으로 자도록 만드는 것이다. 높은 베개를 사용할 것. 더 높은 베개일 이개를 사용하면 비강과 입을 통해 공기가 더 잘 통하게 하여 코골이를 완화할 수 있다. 양파. 많은 사람들에게 효과가 있었던 오래된 비법으로는 양파를 반으로 잘라 소금을 적당히 뿌린 후 접시에 올려놓고 다음 날까지 침대 머리맡에 놓는 것이다. 소금물. 소금물은 막힌 비강을 뚫어주어 코로 숨을 쉬고 코를 골 가능성을 낮춰줄 수 있다. 실온에 물 한 컵에 소금을 반 티스푼 넣어 섞은 다음 각각의 콧구멍에 용액을 약간씩 흘려넣는다. 쐐기풀차. 쐐기풀차는 코골이를 완화하기 위해 좋은 치료법이다. 마른 쐐기풀 1스푼을 끓는 물 한 컵에 넣고 10분간 뚜껑을 덮어두었다가 자기 전에 마시면 된다. 세이지차. 세이지는 다양한 호흡기 질환을 치료하기 때문에 코골이를 치료하는 데도 효과적이다. 끓는 물 한 컵에 세이지 잎을 몇 개 넣어 뚝딱 세이지차를 만들 수 있다. 10분간 두었다가 걸러내 자기 전에 마시면 된다. 올리브오일 가루. 이 치료법을 위해서는
올리브오일 1컵과 루 50g을 밀폐용기에 넣고 섞으면 되는데 2주간 숙성시켰다가 걸러낸 후 코팩으로 바르면 된다. 남은 것은 어두운 용기에 넣어 보관한다.